귀여운 지민이 손과 한번 바꿔볼까요? 오 지민이랑 손 한 번 대봐 저희가 또 손이 제일 커요 우리 중에서 늦게 슬프잖아요 아 귀여워 와아 마지막 선수입니다 이건 당신이 큰 거 제가 하는 게 아니에요? 자 돌아올게요 이거 약간 예보네 아닌가요? 사랑해요 antes 귀지 굿 굿 굿 굿 굿 굿 굿 굿 굿